วัสดีครับ บริษัทกองสุมพุ่มทีหลังจำกัดมหาชนครับ ดิฉันสมปองนะคะ ดิฉันไม่เข้าใจว่า ดิฉันสั่งกล่องสุ่มไป ทำไมมันมาแบบเละๆ แล้วมันเปียกแบบนี้ล่ะคะ เอ๊ะ คุณสมปอง สิ่งที่คุณสมปองสั่งมันก็สมหวังแล้วนะ คุณสมปองลองคิดดูครับ คุณสมปองสั่งกล่องสุ่มถูกต้องไหม ค่ะ คุณสมปองเปิดดูแล้วมันเป็นยังไงล่ะคะ ปัญหาที่คุณสมปองเจอ ก็มันเปียกค่ะ โอ้ย คุณสมปองครับ คุณสมปอง คุณสมปองเป็นคนอุดร ในพื้นที่อีสานคุณน่าจะรู้ดี ก็ทางบริษัทเราขายกล่องสุ่ม ลองเอามือเปิดเบิ่งแล้วลองจับเบิ่ง ถ้ามันสุ่ม แสดงว่าคุณสมปองได้สินค้าตามที่ตกลงกัน ได้สินค้าตามที่ต้องการแล้วครับ คุณสมปองต้องการแบบใด คุณสมปองต้องการกล่องสุ่ม คุณสมปองจับเบิ่ง คันมันสุ่มก็ถืกแล้วนี่ครับ ถ้าคุณสมปองต้องการกล่องแห้ง คุณสมปองก็ระบุทีหลังนะว่าบ่เอากล่องสุ่ม เอากล่องแห้ง ทางเฮาจะบ่ได้เอาน้ำใส่เพิ่มไปให้